މިފަދަ ސްމާޓް ސިޓީއެއްގަ ބޭންކްގެ މުވައްޒަފުން އަޅުގަނޑުމެން އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ފަރާތްތަކަށް ވެސް އެނގޭ ގޮތަށް މުއާމަލާތު ކުރެއްވުމަކީ، ބޭންކްގެ ހިދުމަތް ހޯދުމުގަ އަޅުގަނޑުމެންނަށް ލިބޭނެ ވަރަށް ބޮޑު ފަސޭހައެއް. މިއީ ސްމާޓް ސިޓީގެ ސިފަތަކަކީ.